สบายดีพี่น้อง หนูเอาขนมมาให้กินแล้วก็ขอบมกขอบใจหลายๆ มาหลายเติบแล้ว กินกันสิเบิดแล้วนะ นอนหักกระตื่น บ่สำบาย เพิ่นคอมเมนต์ออกก็อยากมาใส่มันนะ เสือก เสือกเรื่องของกูคัก อลีซูเนี่ย กูยอมรับเลยว่าพวกมึงนี่เสือกเรื่องของกูคัก มื้อนี่บ่เอาเวลาพุ้นไปให้กำลังใจพุ้น ชาวไทย ชาวลาว ชาวต่างด้าวเฮาพุ้น ผู้เขาเจ้าอันเกิดประสบภัยพุ้น แผ่นดินไหวพุ้น เอาเวลาพุ้นไปห่วงไปใยกัน มนุษย์ร่วมโลกนำกันนะ ที่ก็สิมายากอันชีวิตเนาะ อันชีวิตกูนี่นะ ท้องนี่เห็นใส่กะเว้า บ่เห็นใส่กะเว้า ทองนี่บ่ต่ำกว่า 2 บาท 3 บาท 4 บาท สิต่ำหยังกะช่างแล้วแต่ มันสมบัติกู กูซื้อมาใส่กูเอง กูซื้อของปลอม เออ เข้าใจบ่ เออ ไสสุว่ากูบ่มีปัญญาซื้อ กูซื้อของปลอม อีทองปลอม แม่นติด่ากูนะ เออ คือบ่เอาอัน ขายเฮือนขายบ้านได้ คือบ่ไปจดทะเบียนสมรส มันสิตายแล้วคนนั่น คู่มื้อนี่หั่น มันสำคัญตัวนั้น เออ เข้าใจบ่ สูนั่นเอาเวลาสูนั่นไปดูแล เออ ก่อนมันสิบ่เหลือไผในโลกใบนี้หั่น บ่เห็นบ่ อากาศเปลี่ยนนี่ มักมื้อมักนี่ มื้อนี่หนาว มื้อนี่ เมื่อวานนี่ฮ้อน มื้อนี่หนาว มื้อนี่อากาศ ทุกเคยสังเกตโลกแน่ มึงคิดว่าการมีทะเบียนสมรสนี่มันสำคัญหลายบ่กับพวกมึงนะ มันสำคัญหลายบ่ มันบ่ได้สำคัญกับกูเด้อ มันอาจจะสำคัญกับคนอื่น แต่สำหรับกู กูบ่ได้ต้องการ กูสิบอกไว้ให้เด้อ กูบ่ได้ต้องการ การมีทะเบียนสมรสนะ เออ โอ้ย เสือกสะระแหน่ยุ่งเรื่องของกู ทองได้ตาบ ว่าซะ ทองก็อยู่ร้านทองน่ะ อีควาย มึงสิมาถามหยังทอง ทองแมงบ่อยู่ในคอกูนี่ มึงยังสิมาถามหา เออ สนใจเห็นเนาะ เออ สนใจอ้น บ่เห็นกูใส่นี่ สนใจแฮงอ้น ทั้งสร้อยคอ ทั้งอันนั้น ทั้งอันนี้ ฮู้จักเบิด ไม่ต่ำกว่า 3 บาท 4 บาทพุ้นเด้ ไม่ต่ำ ว่าทองปลอมแบบวุ่นวายเห็นเพียง เออ นี่ไม่ต่ำกว่า 3 บาท 4 บาทแน่นอน ว่าซั่น อ้าว แสดงว่ารวยนะนี่อ้น กูมีนะเนี่ย 3-4 บาทเงินเท่าใดละอ้น เออ หากว่าทองปลอมสนใจเพียง แสนสองแสนบ่ได้อ้น สนใจเพียงทองหมู่ เอ้า สนใจแต่มันบ่มีใส่ เออ หากว่าว่าบาปอยู่ว่าเอื้อเขาใส่ทองปลอม ทองปลอม เออ อีทองปลอม ก็สิสนใจให้พี่จังแหละ สนใจว่าผิดกันกับผัว ผัวเอาเมือเบิดว่าซั่น อีอ้น กูผิดกับผัว ของนอกกาย กูผิดกับผัวกูได้อ้นเลย เลย สนใจว่าซั่น แม่เจ้าของข่อยคือกัน 3 บาท 4 บาทแน่นอน คือบ่เอาไปแลกทะเบียนสมรสให้นางมนว่าซั่น บ่สำคัญตรงนั้นนะ คือบ่เอาไปแลกทะเบียนสมรสให้นางมนว่าซั่น ตอนได้เงินส่วนต่างแรกๆ มา ไม่เอาไปจดทะเบียนสมรส บ่อยากจด อันดับแรก อันนี้แหละเขาเอิ้นคนโง่ เอิ้นบ่ฮู้จัก โง่ เอาไปจดกับเบิดเป็นแสนพุ้น เอิ้น ทะเบียน บ่แม่น โง่ มันโง่ มันฮู้หยังการจดทะเบียนสมรส มันคิดว่ามันง่าย มันโง่ ง่ายอยู่ดอก มันหักเสียเงินแสนน่ะ จดทะเบียน จดทะเบียนสมรสว่าซั่น อันดับแรกสิ่งที่สำคัญก่อน ทำไมเลือกเอาไปใช้จ่ายชุลุ่ยชะล่าย ซื้อทอง ซื้อไอโฟน ไอโฟนกูซื้อมาถ่ายคลิปทำงานอีควาย เออ มึงไปเบิ่งเด้อ ยูทูบเบอร์นะ บ่มีคนใดเขาจะไปใส่มือถือกระจอกกระจอกดอก คนทำคลิปนะ นะ เข เขาบ่ใช้ดอก มือถือกระจอกกระจอกนั่น มันบ่ทันงานทันการ บ่ทันแดก เออ รู้ไว้ซะ ยังขี้ร้ายกันระดับหมื่นกว่าแล้ว คนเฮ็ดยูทูบนั่น คนที่เขาทำยูทูบนั่น ถ้ามึงบ่รู้หยังนะ มึงอย่าเว้า เออ อีมันบ่มีไส้ คือว่าอะไร เว้าง่ายๆ ซะ คนมันบ่มีไส้ อิจฉา มีอยู่ หนูเว้าใส่ มีบ่ มันบ่มีดอก นี่ คนหนังหนาแบบนี้บ่มี กูรับประกันไว้ 100 เปอร์เซ็นต์ 1000 เปอร์เซ็นต์ 3 ชั่วโมง สั่งจีเมลมา ถืกบล็อกคือหมานี่ก็ยังด้านเข้ามา ได้ ดิ้นรนเข้ามาอยู่ อันใช้เงินสุรุ่ยสุร่าย เออ เที่ยวกินสนุกถึงนาน อิจฉาติ เห็นเขามีความสุขสนุกสนาน มันเงินกู เฮือนกะเฮือนกู เงินที่กูได้มาก็คือเงินที่กูหามาเอง กูขาย กูจ่าย กูสุรุ่ยสุร่ายก็เรื่องของกู บ่มีหมาตัวใดมายื่นให้กูใช้ สูเข้าใจบ่ ชีวิตกูสิล่มจมมันก็เรื่องของกู เนาะ เข้าใจง่ายๆ นะ มึงอย่าเสือก พวกมึงอะอย่าเสือก มีหลายก็ใช้บ่เบิดดอก ตายถิ่มซ้ำ เออ เป็นคนอื่นนะ เขารีบไปทำทะเบียนสมรสให้เมียแล้ว ว่าสตาร์ฟ ว่าซั่น เออ หมาเนี่ย หมาซอยน้ำก้น กับคนมันปึกเนาะ บ่ได้ฉลาดคือมึงเด้อเฮ้ย อีฉลาด เอาชีวิตมึงน่ะให้รอดเด้อ เอาจังซี่ซะพี่น้อง ว่าอยู่นำกันปานนี้น่ะ เออ ต่างผัวต่างเมียเขาน่ะไว้ใจซึ่งกันและกันแล้ว นี่ยังกับบ่ปะบ่ถิ่มกันแล้ว เออ ทะเบียนสมรสน่ะมันบ่จำเป็น มันไม่ได้สำคัญ มันไม่ได้สำคัญกับกูแล้ว ทะเบียนสมรสน่ะ เออ กูสิบอกไว้ให้ซะ เขาฮักเขาแพงกันปานนี้พอแฮงละ อะโกย อิจฉาเลยเนาะ อิจฉากูบ่ สูอิจฉากูแฮงบ่ มื้อนี่บ่ได้ไปยุ่ง บ่ได้ไปอัน แสดงความเสียใจกับคนอื่นเลย คุณ พวกกระเจ้าที่อันนั้นน่ะ น่าสงสารส่ำใดสูคิดว่า เออ รอคอยปาฏิหาริย์แต่ละครอบครัวให้ครอบครัวรอด เออ มันส่ำใดสูว่า มันบีบหัวใจ นาทีที่บีบหัวใจคือหยังนี่ สูกลับกลายมานั่งเสียเวลามายุ่งมาเสือกเรื่องใส่ทองใส่แท่ง บัดนี้ เอาตายแล้วพวกนี้ ตายแล้ว ตายแล้ว มาวนทองคอเขาเนาะ เออ มาวนทองคอกูบาดนี่ ตายแล้ว เว้าอยู่ว่าทองปลอม ทองปลอม เออ ทองปลอมเขาวนวายอีหลีรอนะ เออ ทองปลอมเพราะว่า 4 บาท 5 บาทพู้นละวะ เออ 3 บาท 4 บาทว่าซั่น มันมีหลายกว่าหั่นอยู่ มีฮอด 10 บาทพู้น กูบ่ใส่อ้างซื่อๆ มีหลายกว่าหั่น ของบักเป้ก็เส้นละ 5 บาทพู้น มันก็จะใส่ซื่อ กูซื้อมาไว้ กูสั่งซื้อออนไลน์เดี๋ยวอ้น เส้นละพันกว่าบาทนะ เยอะแยะ สั่งเผื่อข่อยเด้อ เอาอีกบ่ ข่อยอยากใส่ กูสั่งให้ มีปลาลักแขน มีสร้อย ปลาลักแขนอันหนึ่ง เออ สร้อยคออันหนึ่ง โอเค เดี๋ยวสั่งให้ สร้อยคออัน 5 บาทเด้อ ใส่แขน 5 บาท สั่ง ได้ แล้วสิสั่งซื้อ เวลาไปงานไปอิหยังกะจังสิ ใส่ ใส่มันเป็นเครื่องประดับเด้ แม่น ของกูใส่มัน โต เนี่ย ไปผูกแขนเขาได้นี่ อีโอ๊ตมันยังบ่มาอยู่บ่นี่ เขามาเล่าเมื่อวาน อิจฉา สังเกตแท้ๆ ถ้ากูใส่หยังนี่ ป๊าดโธ่ กูยอมรับเลยว่าพวกมึงนี่เสือกเรื่องของกูแฮง เสือกแฮง เสือกคัก ลืมเลยเด้นี่ นี่นะอ้น นี่ กูสั่งซื้อ เห็นบ่ สูเห็นบ่ เนี่ย ทองนั่น มึงเนี่ยนี่ อ้นความงาม มึงว่าคือคักบ่ กูถ่ายรูปไว้ เห็นบ่นี่ สั่งให้เพิ่น กูถ่ายรูปไว้ กูสิเอาลายนี่แหละ กูสิสั่งซื้อเอาลาย เวลาเขากินส้มตำเขาก็สิได้ใส่อะเนาะ กินส้มตำบ่ จ้ำปลาแดกเขาก็สิได้ใส่ เนาะ ไว้อ้าง ใส่มันราศีจับ เสือกเด้ เสือกเรื่องของกู อีพวกงูอวดฉลาด อีพวกมึงนะ กูยังสิเว้าหลายคลิปอยู่ กูยังพักผ่อนสมองกูอยู่ กูบ่ได้นอนเมื่อคืน กูขี้ไหลเบิดคืน เที่ยวเข้าห้องน้ำ กูเลยอยากนอน เออ กูสิเว้าอีก จะได้กูสิเว้าเรื่องไอ้คนสิไปดักตบกูอยู่ด่านอีก เดี๋ยว หิบมาเด้อ หิบฟ้าวมา ดักตบอีก ดักตบ จัดการมัน เราร่วมมือกัน โอ้ บ่ได้ย้านคุกย้านตารางนี่ อยู่ถ้าด่านนะ ถ้าด่าน ถ้าดักตบกู เดี๋ยวกูทำหน้าสวยๆ หล่อนะ ถ้าดักตบกูอยู่ถ้าด่านว่าซั่น มา จักสิดักคือหยังเก่งอะ บ่ต้องดัก ดักก็ยังอ้น ย่างมาโลด มีแต่ดัก มีแต่ว่าดัก จักสิไปดักเพียงมีแต่คนโง่ มีแต่ตำรวจอยู่หั่นน่ะ กูอยู่ประเทศไทยเทื่อละ 3 เดือน 4 เดือน เขามาเบิ่งแล้วก็ซังเอง เดี๋ยวสิดัก แล้วก็ตบ อยากตบเขาเองบาดนี้ ตบมันบอกว่ามันจะกลับวันอาทิตย์นะ มันไม่กลับแล้ว มันได้ยินข่าวว่าเราจะไปดักตบมัน มันเลยนัดเลื่อนไปวันใหม่อีกแล้ว บัดสิว่าอ้น มันไปแล้ว มันได้ยินว่าเราจะไปดักมัน กลัวเนาะ กลัวหมาเฮ้ย กลัวแฮง หมาขี้เรือนน่ะ หมาขอทาน พากันเฮ็ดธุรกิจ ขยายสาขาเต็มอยู่ เขามีธุรกิจนะ ตรงนั้นก็มี ตรงนี้ก็มี ตรงนี้ก็มี ก็มีแหละนะ ธุรกิจขอทานออนไลน์เฮ้ย ย้ายไลฟ์สดหม่องหั่นกะมาขอหม่องนี้เฮ้ย ออกจากจังหวัดนั่น ออกจากกรุงเทพฯ ก็มาแถวอีสาน ก็มาขอแถวอีสาน ว่าจั่งใด๋ซะ ก็นั่นแหละธุรกิจหลายหม่อง ยังบ่ฮู้จักอีก ธุรกิจขอทาน แถวเพิ่น อยู่หั่น มันบ่เคลื่อนไหวบ่ เออ นั่นแหละ จั่งหนีตายมาหา ย่านตาย อย่าฟ้าวหนีตายมานะ แผ่นดินบ่เคลื่อนไหว ตายบัดนี้ บ่ได้ทำงานอยู่เมืองกรุง สิเอาไสแดกมานี่ สิมาทำธุรกิจขอทานออนไลน์โดยตรงแล้วบาดนี้ อยากเว้านะ พี่น้องเอ้ย ส่ำนี้แหละ เสือกหลายแต่ละมื้อ